హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. టుడే మీ అందరికి నేను ఒక మినీ మిషన్ రివ్యూ అయితే ఇద్దాం అనుకుంటున్నానండి. నేను ఈ మిషన్ బై చేసి ఒక 1 వీక్ అవుతుంది. దాని క్వాలిటీ ఎలా ఉందండి, ఎలా వర్క్ అవుతుందని అన్నీ చూశాను నేను. మంచిగా వర్క్ అవుతుందా లేదా, లేదంటే ఎలాంటి క్లాత్స్ అయితే మనం దీని మీద స్టిచ్ చేసుకోవచ్చు అనేది మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. ఎందుకంటే ఎవరన్నా బై చేసుకోవాలన్న వాళ్ళకి యూజ్ అవుతుంది కదా నేను పెట్టిన వీడియో అని చెప్పి. ఇదైతే మనకి పవర్ సప్లై ద్వారా అయితే మనకు వర్క్ అవుతుందండి. పవర్ సప్లై ఇవ్వాలి, లేదంటే మన బ్యాటరీస్తో కూడా మనం రన్ చేసుకోవచ్చు, ఎక్కడికైనా క్యారీ చేసుకోవచ్చు. చాలా చిన్నగా ఉందండి మిషన్ అయితే. పెద్ద పెద్ద డ్రెస్సెస్ అలాంటివి మనం దీని మీద స్టిచ్ చేసుకోలేము. అలాగే మనకు ఒక పెడల్ ఇస్తారు, ఆ పెడల్తో మనం ఇలా ప్రెస్ చేసుకుంటూ కూడా మనం స్టిచ్ చేసుకోవచ్చు. లేదంటే ఒక బటన్ ఇస్తారండి, బటన్ అయితే మనకు కనిపిస్తుంది అక్కడ ఆన్ బటన్ క్లిక్ చేసినా కానీ మనకి ఆ మిషన్ అయితే వర్క్ అవుతుంది. ఈ రాడ్ని పైకని దానిపైన దారం పెట్టేసి మనం ఆ బాబిన్లోకి దారం ఎక్కించుకొని ఇలా అక్కడ పెట్టేసి మనం దారం అయితే ఇలా తీసుకొని కింద దాకా వెళ్ళేసి మనం సూదిలో అయితే అటాచ్ చేస్తామండి. మనకైతే వాళ్ళు ఒక మ్యాప్ ఇస్తారు, ఒక పేపర్ ఇస్తారు. ఆ పేపర్లో దారం ఎలా పెట్టాలి, ఫస్ట్ దేనికి పెట్టాలి, సెకండ్ దేనికి పెట్టాలి, అన్నీ ఎవ్రీథింగ్ ఇస్తారండి. దాన్ని బట్టి మనం ఇలా పెట్టుకోవచ్చు, ఈజీగా అర్థమవుతుంది. మనం ఫస్ట్లో ఏదో అనుకుంటాం కానీ ఒకసారి చూస్తే మనకి ఎక్కడ ఏం పెట్టాలని అన్నీ తెలుస్తూ ఉంటుంది. తర్వాత మనము ఇక్కడ నేను తిప్పుతున్నాను కదా, అది ఎప్పుడు మనం ఫ్రంట్ వైపు మన వైపే తిప్పుకోవాలండి, బ్యాక్ వైపు తిప్పకూడదు అలాగా. అండ్ మనకి బాబిన్ పైన ఒక కలర్ థ్రెడ్ అండ్ బోటం ఒక కలర్ థ్రెడ్ వస్తుంది కదా, బోటం థ్రెడ్ రావడం కోసం మన కింద ఇంకొక బాబిన్ పెడతాము. ఈ స్పాట్లో అయితే బాబిన్ పెడతాము. మనకి ఇష్టమైన దారం అయితే దాంట్లో పెట్టి ఆ స్పాట్లో మనం పెట్టేస్తే మనకి కింద కూడా దారం మంచిగా మనకి ఏ కలర్ కావాలంటే ఆ కలర్ అయితే వస్తుంది. ఈ మిషన్కి ఒక టేబుల్ కూడా ఇచ్చారు. ఆ టేబుల్ ఎందుకంటే చాలా చిన్న స్పేస్ అయితే ఉంది, స్టిచ్ చేసుకోవడానికి అన్కంఫర్ట్ ఉంటుంది అని చెప్పేసి ఈ టేబుల్ ఇచ్చారు. ఈ టేబుల్ జస్ట్ అటాచ్ చేసుకొని కంఫర్ట్గా స్టిచ్ చేసుకోవచ్చు. అలాగే బాబిన్లోకి థ్రెడ్ ఎలా ఎక్కించాలి, ఏ కలర్ కావాలంటే ఆ కలర్ అని నేను చెప్దాం అనుకున్నాను. ఫస్ట్ అయితే బాబిన్లోకి ఒక 2 రౌండ్స్ మనమే చుట్టేసుకొని నేను పెట్టిన స్పాట్లో పెట్టేసేసి మనం థ్రెడ్ని అండ్ బాబిన్ రెండింటిని పట్టుకొని, వీడియోలో చూపిస్తానండి క్లారిటీగా, అలా పట్టుకొని మనం పవర్ బటన్ ఆన్ చేసేస్తే చాలా ఈజీగా థ్రెడ్ అయితే బాబిన్లోకి ఎక్కిద్ది. చాలా ఈజీ ప్రాసెస్ అండి. మనం ఏదో అనుకుంటాం కానీ ఒకసారి మనం ట్రై చేస్తూ ఉంటే చాలా ఈజీ అయిపోతుంది. ఇలా పట్టేసుకొని మనం ఆన్ చేసేసుకుంటే బాబిన్లోకి థ్రెడ్ అయితే ఎక్కింది. తర్వాత ఆ బాబిన్ తీసుకొని మనం ఇక్కడ బ్లాక్ కలర్ పెట్టాను కదా బాబిన్, ఆ ప్లేస్లో పెట్టేసుకొని మనం సూదిలోకి అయితే దారం అయితే ఎక్కిస్తాము. అది ఆ ప్రాసెస్ అంతా మనకు ఒక మ్యాప్ లాగా ఇస్తారు వాళ్ళు, దాన్ని చూసైనా మనం పెట్టుకోవచ్చు. లేదంటే మనకు అర్థమైపోయింది చూస్తుంటే ఒకసారి మన హ్యాండ్కి వచ్చాక మిషన్ అయితే. ఇదేంటంటే ఈ మిషన్ పవర్ సప్లై ఉండాలి అండ్ మనకి, లేదంటే బ్యాటరీ అయినా ఉండాలి. ఏదున్నా కానీ మనకి పెడల్ ఇస్తారు, అలాగే బటన్ కూడా ఇస్తారండి, మిడిల్ 1 బటన్. నేను అది కూడా చూపిస్తాను పెడల్తో ఎలా చేయాలి అని చెప్పేసి. మనం టేబుల్ మీద పెట్టుకుంటే మిషన్ని లెగ్తో మనం ఆ పెడల్ని ప్రెస్ చేస్తూ మనం స్టిచ్ చేసుకోవచ్చు. హ్యాండ్స్తో మన క్లాత్ని జరుపుతూ అటు ఇటు, లేదంటే ఆ మిడిల్ బటన్ ప్రెస్ చేసినా కానీ మంచిగా స్టిచ్ అవుతుంది. మనం ఏమి చేయాల్సిన అవసరం లేదు, ఓన్లీ క్లాత్నే అరేంజ్ చేసుకోవచ్చు. ఏది చేయాలన్నా కానీ ముందు క్లాత్ అయితే పెట్టాలి. బ్యాక్ సైడ్ ఒకటి ఉంటుందండి, అది మనం పైకి లేపితే మన కింద సూది ఉంది కదా, అది ఆ పార్ట్ అయితే మనకు పైకి లేసిద్ది. ఆ కింద మనం థ్రెడ్ అయితే పెట్టేసేసుకొని తర్వాత దాన్ని మళ్ళీ కిందకి అనేసేసుకొని స్టిచ్చింగ్ చేసుకోవడమే అండి. చాలా ఈజీ ప్రాసెస్. ఎవరన్నా బై చేసుకోవాలన్న వాళ్ళు బై చేసుకోండి. కాకపోతే ఒకటి గుర్తుంచుకోండి, పెద్ద పెద్ద ఫ్రాకులు ఇలాంటివి స్టిచ్ చేసుకోవడానికి కుదరదండి. చిన్న చిన్న ఏమైనా ఆల్టరేషన్స్ అలా ఇంట్లోనే చేసుకోవడం కోసం ట్రై చేయాలనుకున్న వాళ్ళు ఇది బై చేసుకోవచ్చు. మనకి వచ్చాక కూడా చాలా కంఫర్ట్ అయితే ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో అండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండి. థ్యాంక్ యూ వన్స్ అగైన్ చూసినందుకు వీడియో. అండ్ మీకు ఏమైనా డౌట్స్ ఉంటే కమెంట్ సెక్షన్లో కమెంట్ చేయండి, నేను క్లారిటీగా చెప్తాను మళ్ళీ వీడియో చేసైనా సరే. థ్యాంక్ యూ వన్స్ అగైన్ అండి.